তাইন আমারে সমঝিলে, আমারে আজরাইলে তো সমঝিতা নায়, তাইন টাঙ্গুয়াত। কাজে আমি রাস্তাত পড়িয়া কত বিল তড়ফাইমু। টাঙ্গুয়ার আওরো এই মুহূর্তে আজরাইল আলাইহিস সালাম আর ইবলিস আলাইহিস সালাম দুইজন বাগিয়া ওখানো অবস্থান কররা। তে আজরাইল আলাইহিস সালাম হিনো কেনে গেলা, ইটা রিসার্চ করবার লাগি এই ছাত্র অকল আইছিল টাঙ্গুয়ার আওরো। এই টাঙ্গুয়ার আওরো ছাত্র ধরা পড়ছে, কিতার লাগি ধরা পড়ছে? কারণ আপনারা জানইন যে আজকালকু জিন ভূত কুনু ঘরো যদি থাকে, এমন একটা ইলেকট্রনিক ব্যবস্থা আছে যে এই ঘরর মাঝে জিন ভূত আছে কিনা তারা ধরতে পারে। এই বুয়েটর ছাত্র অকলে তারা খবর পাইছে যে টাঙ্গুয়ার আওরো এই মুহূর্তে আজরাইল আলাইহিস সালাম আর ইবলিস আলাইহিস সালাম দুইজন বাগিয়া ওখানো অবস্থান কররা। তে আজরাইল আলাইহিস সালাম হিনো কেনে গেলা, ইটা রিসার্চ করবার লাগি এই ছাত্র অকল আইছিল টাঙ্গুয়ার আওরো। এখন আজরাইল আলাইহিস সালাম বাগছইন, এর বাদে ইবলিস আলাইহিস সালাম দুইজন গেছইন গি। এখন আজরাইল আলাইহিস সালামরে তুকাইয়া ইবলিস গেছইন যে, "সাব, আপনে যে ইনো আইলা, মানুষরে কে মারতো, জান কে কবজ করতো?" তখন আজরাইলর কথা অইলো যে, "হালার হালা ইবলিস, তুই আমার কামো বিঘ্ন ঘটাস। আমি একটা লাশ আনাত যাই, গিয়া দেখি তিনটা লাশ, ইটা তো তুই করাস।" আর ইবলিসর কথা অইলো যে, "সাব, আপনে আমারে ভুল বুঝইন কেনে? আমার আপনার সৃষ্টি যে অইছিল, এই সৃষ্টিত আল্লাহ পাক রব্বুল আলামিনে আমারে আপনার যে মগজটা আছে, ব্রেইনটা, ইটা কিন্তু আর সারভাইভ করতো নায়। পুরাতন আমলর, মান্দাতার আমলর আমার আপনার ব্রেইন। আর কম্পিউটার যুগো এখন আমার আপনার ইগু ফেইল অইগেছে, আমার আপনার ইগু রিভাইভ অইতো নায়। আপনে আমারে ভুল বুঝইন না যেন, আউকা আমি আপনে আমরা কাম কাজ শুরু করি।" তখন ইবলিসর কথা অইলো, "নানক সাব থাকতে, বারিস্টার তাপস থাকতে আমার তো কুনু কাম নাই রে ভাই।" ইবলিসে কয় যে, "আমারও কুনু কাম নাই। একখানো আপনে মনো কররা যে আমি মাইর লাগাই, আমি মাইর লাগাইবার আগে গিয়া দেখি মাইর করিয়া মাথা উঠা ফাটা অইগেছে। এখন আপনে আপনার জান আনতা।" এখন আজরাইল আলাইহিস সালামর সবচেয়ে বড় অভিযোগ অইলো ইবলিসর উপরে যে 57 জন লাশ আমি আনাত গেলাম, গিয়া পাই মাত্র 49 জন, তুই আট জনরে কিতা করছস? এ কইলো, "সাব, আমি নায়, তারার বুদ্ধি এরারে জ্বালাইলিছে।" আপনারা জানইন না নি, 57 জন যে সেনা অফিসার মারা অইছিল, ইখানো ছাই পাওয়া গেছে। এখন ইবলিস আলাইহিস সালামর কথা অইলো যে, "ইটা তো আমি নায় সাব, ইটা নানক ভাইয়েরা, তারার বুদ্ধি।" এখন আজরাইলর কথা অইলো, "তে আর তুমারও ই দুনিয়াত কুনু কাম নাই।" আর ইবলিসরও কথা অইলো যে, "স্যার, কাম নাই, তে তুড়া তুড়া মাঝে মাঝে না করলে তো অইতো নায়, কারণ এক এক মানষর লগে আমি 10টা 15টা শয়তান দিছি, এরা কিতা করের না করের, এরার তো হিসাব লওয়া লাগে। যারার কান্দো আমি শয়তান দিছি, ইতা হকলটিও বাগি আইছইন, কুনুগু আর থাকতে রাজি নায়।" কারণ তারার কথা অইলো, মানুষ এই পর্যায়ে গেছে যে ইবলিসরও কুনু দরকার নাই, আজরাইলরও কুনু দরকার নাই। এই দেশো আমি আপনার বাস কররাম। এখন অউ যে পুলিশ ভাই অকলে যদি আমারেও যদি সমঝিলাইন, তে তাইন আমারে সমঝিলে, আমারে আজরাইলে তো সমঝিতা নায়, তাইন টাঙ্গুয়াত। কাজে আমি রাস্তাত পড়িয়া কত বিল তড়ফাইমু, ঠিক না নি? এখন পুলিশ ভাই অকল আইছইন কিতার লাগি? ইখানো তান তান বক্তব্য অইলো যেটা সবসময় গতবান্ধা বক্তৃতা রাখইন, যে যদি কুনু ধরনর বিশৃঙ্খলা করে, বিশৃঙ্খলা কইতে কইতে তো তুমি তাইনও বিশৃঙ্খলা অইগেছো। ইখানো কুনু বিশৃঙ্খলা নাই। ইটা তারারে আমি মনো করি একটা রুটিন ওয়ার্ক। তবে অতি উৎসাহিত পুলিশ অফিসার যেন অনো গন্ডগোল অয়, আমি মনো করি এই মাটিত কুনু গন্ডগোল অওয়ার সম্ভাবনা নাই।